5도 3도 2,3번 줄에서도 1,3번 6도 그리고 중간중간 이런 패싱 이런 거 그 다음에 3,4번 줄도 그 다음에 2,4번 줄 여기 빡으면 여기 좌우로 언저리까지 해 놓는 거 뻗어 남을 수 있게 오케이? 그 다음에 여기도 한 다음에 4,5번 자 됐죠? 그 다음에 drop 2 6,6 5,6 5,6 5,6 5,6 5,6 됐죠? 네 하나씩 만들어 이렇게 이런 십프라 자 5,6 5,6 5,6 5,6 5,6 6,6 5,6 6,6 5,6 5,6 6,7 5,6 보여요? 보여요? 예를 들어 라인을 가다가도 필인으로 넣어도 되고 오케이? 이렇게 더블 스타버 5도 진행